ก็อนุโมทนาบุญนำ ฝึกเอา เรื่องพวกเฮ็ดศรัทธานี่มันสร้างเหตุผลนี่ มันฟังมาจากการฟังเด้ สุตตะนี่ สุตะนี่แปลว่าฟังนั่นนะ โสตะนี่แปลว่าหูนั่นนะ เปลี่ยนอุเป็นโอซื่อเด้ยาย นั่นเป็นการแจกศัพท์ คันเฮาไปเรียนอันอิหยังบาลีไวยากรณ์มันสิเข้าใจ เวลาแปล เวลาเพิ่นเอามาแจกหน้าที่ของมันนั่นล่ะ คือยังคนนั่นล่ะ คนเฮาก็มีชาวนา ชาวไร่ชาวนา คือยังยายสิไปประชุมกันจั่งซี้ มีคณะกรรมการ มีผู้เป็นพิธีกรดำเนินงานจั่งซั้นจั่งซี้ มันสิมีนั่นนะ แล้วก็มีชาวผู้มาร่วมประชุม ก็แบ่งหน้าที่กันนั่นล่ะ คันเฮาแบ่งหน้าที่กันได้ เฮาก็เฮ็ดให้มันเข้าใจ คันเฮ็ดแล้ว ตัวเฮาฟังหลายๆ นี่ มันสิเกิด มันสิเป็นสตินั่นนะ อันใดเฮาเว้าไปแล้ว โดนๆ เทื่อมันก็ยังจำได้ อันใดเฮาผ่านชีวิตมาแล้ว สติตัวนี้มันสิแล่นหาจับนั่นจับนี่นี่ มันสิแล่นวุ่นอยู่ แล่นวุ่น คันเฮาบ่มีสมาธิ มันยังสิฟุ้งคักบาดนี้ คันมีสติแล้ว เพิ่นจั่งว่าให้ฝึกสตินี่ ฝึกให้มีกำลัง ต้องเอาสติ สตินี่มันสิมีสมาธิมาซ่อย ต้องฝึกให้มันเป็นนี่ ฝึกคิดให้มันเป็นระเบียบ เฮ็ดจั่งใดจั่งสิเป็นระเบียบ ต้องถามมันอีกเด้บาดนี้ สิถามมันเป็นระเบียบก็ต้องตั้งคำถามขึ้นให้มันเป็น ต้องถามเองตอบเองให้มันเป็น เนี่ยจั่งว่าบ้านเฮานี่ บางทีอาตมาอธิบายหยังสู่ฟังนี่ ตั้งคำถาม พยายามสิตั้งคำถามขึ้น เพื่อสิถามโยม ถาม สิว่า เว้าซื่อๆ ว่าถามตอบกันนี่ บ่ค่อยเป็นนั่นนะ เฮาก็เลยบ่ค่อยฉลาดในเรื่องอุบายต่างๆ เวลาหยังเป็นมาแล้ว เฮาก็มักอยาก คือบ่ฮู้เรื่องนั่นล่ะ คือยังเว้าสู่ฟังว่าทุกข์ก็บ่ฮู้จักทุกข์นั่นแหม สุขก็บ่อัน สุขก็จนหลงไปนั่นนะ ก็คือยังไงนี่แหละ คือยังว่าอันถืกเลขนี่ล่ะ ฮ้อง ย้านแต่หมู่บ่ได้ยิน เวลาอันซื้อนั่นซื้อนี่สู่หมู่เบิดแล้ว บ่พอเลี้ยงหมู่ บ่คิดเบิ่ง เออ ซั่นแหล้ว มันก็เป็นจั่งซี้ล่ะ เป็นบ้าเบิด คนน่ะ ดีใจเสียใจก็เป็นบ้าส่ำกันนั่นล่ะ เพิ่นยังว่าเรียนขึ้นเหนือทุกข์เหนือสุขให้มันเป็น คือสิง่ายนี่ดอก เวลาเว้ามันก็ง่าย แต่ว่าเวลาปฏิบัติเนี่ย ฝึกเริ่มจากหมู่นี้ล่ะ เพราะว่าศรัทธาคนนี่ ศรัทธาคนนี่หนึ่ง มันมีศรัทธาจากเสียง ศรัทธาจากรูป เบิ่งรูปซื่อๆ นี่ก็ เบิ่งหน้าตาดีๆ คือยังเบิ่งดารา ยังหน้าตาคนหน้าตาดีๆ มันสิดึงกันน่ะนะ มันสิดึงจิตใจได้ เสียงดีนี่ก็คือพวกนักร้องนั่นน่ะ พวกนักร้อง เวลาเว้า หรือว่าความเว้าความจามันดึงดูด เฮ็ดให้เฮาเกิดปัญญาได้จั่งซั้น เฮาก็ฟัง ตั้งใจฟังไป เฮาก็เฮ็ดไป แล้วก็อีกอย่างหนึ่งก็คือเอกลักษณ์ บางทีก็เอกลักษณ์นี่มันก็ดึงดูดคนได้น่ะนะ การแต่งเนื้อแต่งตัวเป็นเครื่องหมายหยังต่างๆ แล้วก็ธรรมะนี่มันสิดึง ธรรมะนี่มันก็เป็นความหมายที่มันกว้างนั่นนะ มันก็มีหลายความหมายอยู่น่ะ คือยังแม่บทเพิ่นก็เว้าไว้ใน 66 ความหมายน่ะนะ แล้วก็เพิ่มมาอีกก็เป็น 70 นั่นละ ธรรมดาธรรมชาตินี่ก็แม่นน่ะนะ ก็ค่อยฟังค่อยนั่นเรียนรู้ไป มันเป็นของมันดอก มันเฮ็ดฟัง เอาสติไว้ตรงกลางนั่นน่ะ สติไว้ จั่งห้าอย่างนี่ สติไว้ตรงกลาง เอาศรัทธากับปัญญานี่ เอาสติมาหาบไว้ตรงกลางนี่ เฮ็ดให้มีผู้หาบนั่นนะ คันเฮาศรัทธาหลาย มันก็โง่นั่นล่ะยาย ไปหลงเขาน่ะนะ คันปัญญาหลายๆ ก็ขี้สงสัยหมู่ ว่าแต่หมู่บ่ดีน่ะนะ คือยังไฟขันจั่งซี้ล่ะ หัวชนฝาตีหมู่ตีทำลายน่ะนะ นั่นล่ะ เพิ่นว่าปัญญาหลาย แต่ว่าให้เฮ็ดงานน่ะบ่ให้เฮ็ดนั่นนะ มาเฮ็ดงานน่ะว่าซั่น โอ้ย ข้อยบ่ว่าง ข้อยเวียกหลาย ข้อยนั่น มีแต่ข้อแม้นั่นนะ นี่ล่ะคนปัญญาหลาย เพิ่นว่า แต่ว่าบ่มีศรัทธา บ่มีความเชื่อมั่นในตัวตนของเจ้าของ ตัวความเพียรนี่ก็กับสติเอาไว้ตรงกลาง เอามาหาบกับสมาธิจั่งซี้นะ คันเฮาหมั่นหลาย หมั่นหลายมันจับจุดบ่ได้ หมั่นหลายก็บ่ดีเด้เนาะ สวยหางแง่ หมั่นหลายมันก็ฟุ้งยาย หมั่นหลายก็เมื่อยเจ้าของ แม่น มันถึงเมื่อยต้องฟุ้ง ฟุ้งซ่าน ต้องเอาสมาธิมาซอย คันสมาธิหลายๆ ก็ความขี้คร้านก็มาเด้ เนี่ย โตมันอยู่ใกล้ๆ กัน ความเพียรก็คือความฟุ้งซ่านนั่นล่ะ ตัวคู่กัน คันสมาธิก็คือความขี้คร้าน คันสมาธิหลายๆ ก็บ่ไปไสมาไสเด้ หาใดมีแต่สิขอแม่ โอ้ย บ่ทันไปดอก เฮ็ดอยู่ นอนอยู่ก็แล้วนั่นนะ นั่งอยู่ก็เซาดอก เอา ขอโมทนาบุญนำ เฮ็ดไป คือยังเฮ็ดทานเฮ็ดหยังนี่นะ เฮาก็มีที่ระบายออกนั่นนะ มีที่ระบายรักษาไว้ เอา ก็พรเป็นภาษาบาลี